లక్షలు లక్షలు ఖర్చు పెట్టి పెద్ద పెద్ద హాస్పిటల్లకు తిరిగే బదులు కొన్ని పైసలు తీసుకొని ఇట్లాంటి దానిలోకి వస్తే మనకి ఏ నొప్పులున్నా క్లియర్ చేసే బాధ్యత వీళ్ళది. ఈ రోజు మనం కత్లాపూర్ మండలం, జగిత్యాల జిల్లా కత్లాపూర్ గ్రామంలోనే మల్లికార్జున కిరోప్రాక్టిక్ అండ్ కప్పింగ్ థెరపీకి అయితే వచ్చేసినాం. ఎన్నో రకాల నొప్పులను అయితే క్లియర్ చేస్తారు, అది కూడా తక్కువ బడ్జెట్ లోనే. ఇక్కడ వెన్ను నొప్పి, నడుము నొప్పి, మొకాళ్ళ నొప్పి, అగ్నికర్మ, కప్పింగ్ థెరపీ లాంటి ఇంకా చాలా రకాల నొప్పులు అయితే క్లియర్ చేస్తారు. అక్కడ కనిపించేటి అన్ని క్లియర్ చేస్తారు. ఇక్కడ మరిన్ని డీటెయిల్స్ తెలుసుకోవడానికి స్క్రీన్ పైన కనిపిస్తున్న నెంబర్ కాల్ చేయండి. దీని అడ్రస్ వచ్చేసి కత్లాపూర్ లోని భరత్ గ్యాస్ పక్క సంధిలో.